베베 또 어디 또 나갈라고 국내 중에 고구마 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 아 우리 베베 미모가 상당해요 고구마씨 베베씨 우리 자리 잡기 힘든데 있네 고구마 고구마 응 콕콕씨 베베씨 베베씨 너무 이뻐요 베베야 잠 잘 잤어? 둘이 모여봐봐 베베랑 같이 있어봐 절친길이 있어봐 아이고 또 왜 엄마한테 와 베베처럼 시크하게 구르밍도 하고 베베야 밥좀 먹고 열두시 넘어선 들어오고 그래 매박하지 말고 짜샤 응 베베 베베 고구마 고구마 아이들 둘이는 사이가 좋아요 얘네 둘이는 진짜 잘 친해요 고구마가 누나고 베베는 동생이고 너무 이뻐요 너무 이뻐요 베베가 외출을 했다가 매박을 했다가 이틀만에 들어와서 제가 노심초 사온중이라 어제는 잡아다가 하루종일 재웠어요 매기고 너무 이뻐요 너무 이뻐요 베베 잘생긴 얼굴 좀 보여줘 베베 얼굴 좀 보여줘 잘생긴 얼굴 좀 보여주세요 잘생긴 얼굴 좀 보여주세요 잘생긴 얼굴 좀 보여줄게요